ยายามมีสติควบคุมความคิดของเจ้าของให้มันอยู่เด้อ กาย เวทนา จิต ธรรมนี่ ที่จริงก็จิตนี่คุมเบิดทุกอย่างอยู่แล้ว เพราะทุกอย่างเกิดจากจิต สิเกิดหรือสิตาย สิเกิดหรือสิบ่เกิด ก็ขึ้นอยู่กับจิตตัวเดียวนี่แหละ พยายามจะหนีออกนอกกายของเจ้าของเอง อยู่กับลมมั่ง อยู่กับความรู้สึกอันเป็นอาการปีติมั่ง เรียกว่าเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์เป็นหนึ่ง พยายามอยู่กับสิ่ง ถ้ามีการเคลื่อนไหวกายไปทำการทำงานนั่นนี่ ก็ให้อยู่ในปัจจุบันในการกระทำ กระทำในปัจจุบัน คำว่าอยู่นี่หมายถึงว่าจิตใจก็อยู่นำ บ่แม่นความคิดของเฮาไปอยู่นำลูกเต้าเหล่าหลาน ทรัพย์สมบัติ หรือเรื่องราวต่างๆ อันเป็นอดีต คำว่าอยู่นี่หมายถึงว่าจิตในจิต หรือสติกำกับจิต กำกับไว้ไส กำกับไว้กายมั่ง กายคือลมหายใจเข้าออก ในความรู้สึกอันเกิดจากลมหายใจเข้าออกคืออาการปีติ หรือเป็นผู้เพ่งอยู่ในอารมณ์อันเป็นหนึ่ง เรียกว่าฌาน ทีนี้ถ้าเฮาไปทำงานอย่างอื่น รดน้ำต้นไม้ กวาดตาด ปลูกต้นไม้หยังก็แล้วแต่ พยายามทั้งกาย ทั้งเวทนา ทั้งจิตของเจ้าของเอง ให้อยู่ในปัจจุบัน บ่แม่นเอาความคิดนี่ไปอยู่ในอดีต คิดถึงบุคคล สัตว์ สิ่งของนะ บ่แม่นไปคิดถึงบุคคล สัตว์ สิ่งของอันเป็นอดีต นี่แหละจึงบอกว่าให้อยู่ในปัจจุบัน ปัจจุบันโดยกาย ปัจจุบันโดยเวทนา ปัจจุบันโดยจิตในจิต คือควบคุมจิต สติกำกับจิต ลงรวมแล้ว คำว่าธรรมคือสิ่งทั้งหลายทั้งปวงนั่นแหละ ธรรมคือทั้งเบิดที่ตาเฮาเห็น รูป ลักษณะท่าทาง บุคคล สัตว์ สิ่งของ รสแห่งรสชาติน้ำหรืออาหารหยังก็ตาม กลิ่น กลิ่นสารพัดกลิ่น เสียงสารพัดเสียง ทั้งที่อยู่ใกล้และอยู่ไกล สัมผัสกระทบทางความรู้สึกเพียงกาย ฟังไว้ดีๆ ถ้าไม่นำเข้ามาคิดมานึก ความรู้สึกอันเป็นความพอใจและไม่พอใจนี่ อารมณ์นี่ อารมณ์ความรู้สึกพอใจและไม่พอใจย่อมเกิดขึ้นไม่ได้ ภพย่อมดับไป ฟังดีๆ โลดเด้อ ที่จริงการปฏิบัติบ่มีอิหยังยากเลย ที่มันยาก เฮาไปเอาความจำ เฮาไปเอาความจำจากการได้ยินได้ฟังมา มาปรุง มาแต่ง มาหานึก แล้วก็มาหาคำตอบ เมื่อได้คำตอบแล้ว ตัวเองบ่ได้เป็นเอง ก็ย่อมมีคำถามใหม่ขึ้นคือเก่า นี่แหละจั่งว่าหลายๆ อย่างที่พวกเฮาบ่รู้ คำว่าธรรม ธรรมก็คือสิ่งทั้งหลายทั้งปวง ที่ตา หู จมูก ลิ้น กาย ใจ รูป รส กลิ่น เสียง สัมผัส กระทบ รู้สึก แล้วเฮาสินำสิ่งนั้นมานึก มาคิด มาหาคำตอบ เมื่อได้คำตอบตัวนี้แล้ว ถ้าตัวเองบ่ผ่านในคำตอบที่เพิ่นตอบให้ ความสงสัยก็ยังมีคือเก่า ไปหาคำถามใหม่คือเก่า นั่นแหละ ฟังดีๆ แต่ว่า เกิดหยังขึ้นก็ช่าง เห็นหยังก็ตาม ได้ยินเสียงหยังก็ตาม เพียงเฮาบ่คิดบ่นึก จบแล้วเด้ วิธีการบ่คิดบ่นึกก็บอกแล้วในฐานทั้งสี่นี่ กาย เวทนา จิต เนี่ย ฐานทั้งสี่นี่ กาย เวทนา จิต ธรรมนั่นแหละ ถ้าเฮาอยู่ บ่มีเวียกงานการสร้างอิหยังเฮ็ด การนั่งสมาธิ การนั่งดูลมมั่ง การนอนดูลมมั่ง นี่เรียกว่ากายในกายคือเก่า อยู่ในกายคือเก่า ยืนดูลมมั่ง หรือว่าเดินดูลมมั่ง บัดนี้ คือเฮาเดินจงกรมนั่นแหละ เดินทำสมาธินั่นแหละ เดินทำให้จิตตั้งมั่น คำว่าตั้งมั่น ต้องตั้งมั่นในอารมณ์เป็นหนึ่ง บ่ว่าสิอยู่กับสภาพใดก็ช่างเด้ คำว่าตั้งมั่น จิตตั้งมั่นในความสงบเนี่ย อยู่ในตัวใดตัวหนึ่งไว้ เพื่อจะให้มันถึงคำว่าอุเบกขา อุเบกขานี่ อุเบกขานี่คือยังไม่ซ้ายไม่ขวา ยังไม่คิดไม่นึก บ่ว่ามันหยังสิกระทบกระทั่งก็ช่างนะ คือวางไว้ตลอดเลย คือบ่นำเข้ามาคิดเรื่องใดก็ช่าง ถ้ามีการคิดเนี่ย เกิดแน่นอนความรู้สึกน่ะ พอใจและไม่พอใจเกิด เมื่อมีอารมณ์พอใจและไม่พอใจเกิด ภพก็เกิด นี่แหละ ว่าที่จริงมันบ่ได้ยากเลย บ่ได้ยากเลย มันยากเพราะว่าเฮาไปคิดเอาแต่ยอดมัน อยากได้ทุกคำถาม อยากได้ทุกคำตอบ อยากรู้ทุกคำตอบ บ่จำเป็น นั่นแหละ สาเหตุแห่งความเกิด ก็คือความคิดที่เฮาคิดไปแล้วก่อเกิดอารมณ์ได้ ทุกข์หรือสุขก็เกิดจากความคิดนั่นแหละ แล้วก็ไปสุขก็คืออารมณ์ที่มันถูกใจ พอใจ เรียกว่าสุข แต่ของยึดเด้บัดนี้ ถ้าตัวทุกข์ก็คืออารมณ์บ่ถูกใจ บ่พอใจ ทุกข์บ่ได้หาแต่นำเอาเข้ามาเด้ เพียงแต่ว่ามันไปยึดสุขตัวเดียว ยึดความพอใจตัวเดียว ความทุกข์มันมาเอง เพราะว่ามันเป็นของติดกันอยู่ นี่แหละจั่งว่าปฏิบัติจริงๆ มันบ่ยากดอก โตสำคัญสุดทุกอย่างเกิดจากจิต จิตพาเกิดพาตาย ทุกข์สุขจิต ถ้าบ่มีจิตคือบ่คิด มันเป็นกลางๆ ของมันอยู่นั่น มันก็แค่รู้ซื่อๆ บัดนี้ รู้ว่าคนผู้นั้นย่างมา สัตว์นั้นย่างมา บุคคล สัตว์ สิ่งของ รูปร่าง ลักษณะ ท่าทาง แบบนั้นแบบนี้ มันก็รู้โดยทรัพย์สมบูรณ์ของมันอยู่แล้ว บ่จำเป็นต้องว่าเขามาหยัง มาเฮ็ดหยัง ต้องการหยัง อยากได้หยัง ดีหรือร้าย นี่เด้ มันจบแล้วเด้นี่ รูป รสก็คือกัน บ่จำเป็นต้องไปแสวงหาดอก ล่วงลำคอลงไปแล้ว หมายถึงรสชาติอาหารนี่ก็ดี บ่มีรสชาติ บ่หวาน บ่เค็ม ที่เค็มที่หวานอยู่ที่แค่ปลายลิ้น ที่ปลายลิ้นนั่น ความคิดความนึกหรือสัญญา มันคิดนึก นั่น ไปเกิดความพอใจ หวานโพด เอี้ยเลี้ย เกิดละ เข้าใจบ่นี่ ความคิดตัวนี้ อารมณ์เกิดแล้วคือเกิดแล้ว น้อยหลายก็ช่าง เค็มโพด จางโพด เนี่ย ที่จริงล่วงลำคอแล้วบ่มีหยังจางหยังเค็มเด้พวกเจ้าเอ๋ย และนี่คือรส รูป รส กลิ่นก็คือกัน หอมมันก็รู้ คือมันฮู้เสร็จสรรพแล้วล่ะ ดอกมะลิจั่งซี้ก็หอม กลิ่นมะลิก็ฮู้โลด ผู้ใดเอามาหนอ เกิดแล้ว เข้าใจบ่นี่ ถืกกลิ่นดอกมะลิมานี่ หอม ฮู้จักแล้วว่าดอกมะลิ ไผเอามาหนอ อันเป็นหยังจั่งไปถามหา ไผเอามาหนอ เอามาแต่ไสหนอ ดอกใหญ่หรือดอกน้อยหนอ เด้ นั่นแหละ เกิด เข้าใจบ่นั่น นั่นแหละภพเกิดแบบนั้นเด้อ ฟังดีๆ เด้อ เอาไปใคร่ครวญดีๆ ถ้าเห็นพร้อมแล้ว เห็นจริง เห็นตรงตาม ตรงนี่ตรงตามแต่ของเป็น เด้อ อ๋อ มันแม่นเว้ยนี่ อยู่กับลมเจ้าของโลดบัดนี้ ถ้าบ่อยู่กับลมก็อยู่ในเวทนาเจ้าของเอง อันเป็นเวทนาในเวทนา คือความรู้สึกอันเป็นหนึ่งนั่นเอง เป็นอุเบกขาเด้ เวทนาในเวทนา มันบ่ทันได้ฮักได้ซังไผ พอใจแล้วบ่พอใจ มันบ่ทันเกิด เข้าใจบ่ มันอยู่ตรงกลางอยู่ตอนนี้ ถ้าคิดปุ๊บ แน่นอนความลำเอียงเกิด เห็นบ่ พอใจและไม่พอใจโลด จั่งซั้น จิตในจิตก็มันคุมหมู่อยู่แล้วเด้ ความจริงคำว่าจิตนี่ มันคุมกาย คุมเวทนา แล้วก็เห็นสภาพ สภาวะธรรมทั้งหลายต่างๆ ที่มันเกิดขึ้นเด้ นั่นแหละ ที่จริงๆ จิต กาย เวทนา ธรรม เนี่ย ที่จริงมันรวมอยู่ในอันเดียวกันพร้อมกันนั่นแหละ พวกเฮาบ่ทันมันซื่อๆ พวกเฮาพยายามไปหาความหมาย แต่นี่ฮะ ให้ความหมายอยู่นี่ ที่ย่นย่อลัดเข้ามาแล้ว ให้คนคิดรอบคอบเข้ามา ตีกรอบเข้ามาโลด ตาเห็นรูปลักษณะท่าทางบุคคล แค่บ่คิดบ่นึกนี่จบละ หูได้ยินเสียงแบบใดก็ช่าง มันรู้หน้าว่าร้ายหรือดีแม่นบ่ หูได้ยินเรื่องนั้นเรื่องนี้ ไร้สาระบ่ไร้สาระ มันรู้ ถ้าเฮาบ่เข้าไปมีส่วนร่วม คือคิด มันก็จบคือกัน เนี่ย และเห็นอันหยังก็ซ่าง ก็แค่นั้น แค่เห็น แค่บ่คิดบ่นึกจบละ ได้ยินเรื่องราวใดก็ซ่าง ถ้าบ่นำไปคิดนึกหา ไปหาเหตุผล ไปหาความหมาย ไปหาผลสรุปร้ายและดีนั่น เกิด นี่แหละจั่งว่า อยู่กับมัน อยู่กับหยัง อยู่กับลม เวลาใด ขณะนี้ ปัจจุบันนี้นี่ นั่งอยู่ในฮ่ม หรือมีเวลาตั้งทำความเพียร ก็รู้ลมเลย เบิ่งลมอยู่หั่น รู้ลมเข้า รู้ลมออก แม่นอิหยังสิผุดขึ้นมาก็ซ่าง อย่าคิดนึกปรุงแต่งต่อ ฟังดีๆ ว่าแม่นหยังสิผุดขึ้นมา ผุด ความคิดอาจเป็นคำถาม เฮ็ดให้เกิดความสงสัย ผุด ที่เพิ่นว่า อยู่ดีๆ ข้ออรรถข้อธรรมก็เกิดขึ้นมาปึ๊บนี่ บ่คิดปรุงแต่งต่อก็จบคือกัน บ่ต่างจากภายนอกที่เฮาเห็น คนย่างมางอกๆ เฮาก็เหลียวเบิ่งว่าเป็นผู้หญิงหรือผู้ชาย ผู้เฒ่าหรือผู้แก่ ฮู้ แล้วก็บ่คิด จบละ ความคิดก็คือกันบัดนี้ ที่มันผุด ผุด ผุดขึ้นมา นั่นแหละจั่งว่า รู้อยู่กับลม ถึงมันสิคิด มึงคิดไปโลด แต่ว่าเฮาบ่ได้เป็นผู้คิดนำมัน นี่นะ เหมือนกันกับเฮาเห็นคนย่างไปแหม ความคิดนี่ก็เป็นของมันเป็นปกติเด้ คำว่าหยุดคิดนี่ บ่แม่นว่ามันบ่คิด อันนั้นมันเป็นเรื่องของสังขารขันธ์ที่มันมีของมันจั่งซั้น เป็นสัญญาขันธ์ก็ว่า สังขารขันธ์ก็ว่า มันเป็นของมันมาแล้ว เปรียบเทียบคือเฮาเดินทางไปตามถนนนั่นแหละ ขี่รถไป ทุกคนเห็นเสาไฟบ่ ทุกคนเห็นสายไฟบ่ เห็นแต่ละคน แต่ว่ามันเป็นหยังคือบ่จดบ่จำ มันเป็นหยังคือบ่ทุกข์บ่สุขกับมัน ก็เพราะว่ามันบ่ได้นำมาคิด เนี่ย เปรียบเทียบแบบนั้นเหมือนกันเด้อ ความคิดก็เหมือนกัน ถ้ามันเป็นแบบนั้นได้แล้วน่ะ เป็นอันว่าจบจากกันละ มันก็เกิดดับๆ ครับ แต่ผู้แน่นอนแล้วนั่นน่ะ บ่มีปัญหา ผู้เที่ยงแล้วนี่ ผู้จบแล้วนี่สิบ่มีปัญหา แต่ว่าผู้บ่ทันจบ บางครั้งก็คิด บางครั้งก็ไม่คิด จับหาเหตุจั่งใด กูคือบ่คิดเนาะเมื่อกี้เนาะ เด้อ บางครั้งก็คิดไหลไปนำมั่ง เอ้า ดึงขึ้นมาได้ ดึงขึ้นมาอยู่ไส อยู่ในลมมั่ง อยู่ในอุณาโลมมั่ง อยู่ในปัจจุบันขณะในการทำการทำงาน ยืนเดินนอนนั่งมั่ง เนี่ยนะ นั่นแหละ อยู่จั่งซี้ มันสิไปไส จิตบ่มีที่ตั้ง บ่มีหม่องไปรองรับมัน คำว่าที่ตั้ง ทุกคนมีบ้าน คิดถึงบ้านปุ๊บ ปรุงแต่งเรื่องบ้าน เกิดละ ภพเกิดเด้ คำว่าเกิดแล้วนี่ อย่าลืมว่าความตายนั่นบอกนิมิตหมายบ่ได้เด้ เกิดแล้วเด้นั่นน่ะ แต่ว่าสิไปค้างในอารมณ์ใด พอใจกับบ้าน เจ้าก็ลงอเวจี อบายภูมิคือเก่า บ่เปรตกะเดรัจฉาน บ่เดรัจฉานกะนรก เท่านั้นหนึ่งเด้ คิดถึงบ้าน พอใจบ้าน คิดถึงรถ พอใจรถ คิดถึงรถปั๊บ บ่ปรุงแต่งต่อ ก็จบแล้ว คิดถึงบ้านปั๊บ บ่คิดปรุงแต่งต่อ จบละ นี่เด้ ฟังเอาให้ดี นั่นแหละ ทุกอย่างมันเกิดจากจิต ทั้งสังคตธรรมและอสังคตธรรม ที่จริงมันต้องหยุด ก็เลยหาวิธีล่อ สังคตะแปลว่าปรุงแต่ง สารพัดเป็นไปต่างๆ นานา จากรูปรสกลิ่นเสียง แหม กระทบกระทั่งในอารมณ์ เอิ้นว่าสังขาร คิดนึกปรุงแต่งทั้งหลายทำให้เกิดเป็นภพเป็นชาติขึ้นมาได้ อสังขะ หมายถึงไม่คิดปรุงแต่งในสิ่งที่รู้ที่เห็นในรูปในรสในกลิ่นในเสียง ภพชาติย่อมเกิดไม่ได้ ภพคืออารมณ์เด้อ เว้าภาษาง่ายๆ เด้อ ภพนี่เคยสูนให้คนบ่ ตอนนั้นภพเกิดได้นั่น จักบ่ แต่สิเว้าเรื่องว่าภพคือหยัง โดยภาษาบาลี ทิฏฐุปาทาน สีลัพพตุปาทาน กามุปาทาน และอัตตวาทุปาทาน สี่อย่างนี่เฮารวมให้ว่า คือความรู้สึกพอใจกับไม่พอใจ เข้าใจบ่ล่ะ นั่นแหละ สี่อย่างนี่ อุปาทานสี่นี่ เนี่ย ตัวตนแท้ๆ เลย อุปาทานสี่นี่ คือความรู้สึกในตัวเอง พอใจก็เกิด บ่พอใจก็เกิด นั่นแหละ ส่วนมากน่ะ ลงอบาย มันบ่ผิดแปลกจักเม็ดเด้ ที่พระพุทธเจ้าว่า สัตว์ทั้งหลายตายแล้วส่วนมากไปอบาย สิไปสวรรค์ เศษดินที่ปลายเล็บ นี่ไหม สไปสวรรค์ไหม เพิ่นเอานิ้วก้อยซ้อนมาให้น้อยหนึ่งไหม นับก็ได้เด้ไหม ในเม็ดดิน แต่ว่าผู้ที่ไปอบายเท่ากับดินทั้งหมดในโลกนะ 420,000 โยชน์ กับนับดินได้นี่นะ มันเป็นตาหงึดบ่ครับ ที่จริงเป็นความจริงเด้นั่นนะ เฮาบ่เว้าเดาเด้ ถ้าเฮารู้เอาเอง เฮาก็รู้ได้ บ่ได้เดาจักเม็ดเลย ปวกชนิดเดียวกันหลายกว่าคนทั้งโลกอะ คน 7,200 ล้าน เท่านี้ ปวกนับบ่ได้แหม แล้วอื่นๆ อีกเด้ พวกเจ้าเอ๋ย นับเบิ่งเด้อ แม่นความเพิ่น เฮาอยากลื่นความเพิ่นซะด้วยซ้ำไป นั่นแหละ เศษดินที่ปลายเล็บนี่ซ่อนเข้ามาในปลายเล็บนี่ ดินจัก 100 ล้านโลกดินซะไป มันจั่งสิเหมาะสมกัน นั่นแหละ จั่งซั่นอีหลีนั่นแหละ สิไปกล่าวหยังขนาดคนที่ว่ามาทำบุญ มาทำทาน มาทำวัตรสวดมนต์ มันก็ยังลงอยู่แหม สิไปกล่าวถึงอิหยังกับพวกบ่เคยรู้จักหยัง บ่เคยมาเลยเนาะ คิดเบิ่งเจ้าของสมัยตะกี้ สมัยที่บ่ทันได้เคยได้ยินได้ฟังเด้อ ตื่นเช้าขึ้นหาแต่อยากได้ อยากอยู่ อยากดี อยากมี อยากเป็น มื้อนี้สิกินหยังหึ ตื่นขึ้นหาแนวกินโลด ไปพุ้นไปพี้ ย่างไปตามถนน เห็นผู้นั้นผู้นี้ ลุงป้าอาอาว หรือคนรู้จัก เฮ้ย ได้หยังกินเฮ้ย อันนั้นบ่ อันนี้บ่ โอ้ ได้กบมาตัว ได้เขียดมาตัว ได้ปลามาตัว หามาแต่ทางใดล่ะหึ คือหมานแท้ ไปเด้ แม่นบ่เอา มื้อนี้สิอ่อมหอย มื้อนี้สิป่นปลา มื้อนี้สิเฮ็ดนั่นเฮ็ดนี่ มื้อนี้บ่ทันได้หยังกินอยู่ คิดเบิ่งดูมันแม่นบ่ล่ะ ทุกคนที่เป็นมานั่นน่ะ นั่นแหล้ว จั่งซั่นแหล้ว บัดนี้แม่นเข้ามาวัดแล้ว มันก็ยังเป็นอยู่นี่ เอ้า ธรรมดาบ่ ใส่ใจเจ้าของผู้เดียวโลดเด้อ บ่ต้องไปใส่ใจไผดอกนะ บ่ต้องสร้างความสัมพันธ์ขึ้นมาใหม่เด้ เข้ามาอยู่ในวัดแล้วก็ดี แล้วเจ้าของตัดออกจากทางเคยสัญญาเก่าแล้ว ซึ่งลูกเต้าเหล่าหลานและทรัพย์สมบัติ เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์เป็นหนึ่ง คือทรงฌานนั่นเอง อยู่ในจิต จิตในจิต เฝ้าสังเกตความคิดตัวเอง ให้กลับมาอยู่กับลมมั่ง ให้อยู่กับกายมั่ง ให้อยู่กับปัจจุบันขณะในการในงานมั่ง หรือถึงแม้ว่าอะไรจะกระทบก็ช่างบัด นี่คำว่าธรรมเด้อ ตา หู จมูก ลิ้น กาย รูป เสียง กลิ่น รส สัมผัส กระทบกระทั่ง เห็น ได้ยิน ได้ฟัง ได้รู้ ได้เห็น เธอสักแต่ว่าได้ไหม นี่นะ นั่นแหละ เพิ่นก็สอนอัคคิทะ เมื่อเธอเห็นอยู่ เธอก็สักแต่ว่าได้เห็น เมื่อเธอได้ยินอยู่ เธอก็สักแต่ว่าได้ยิน เมื่อเธอได้ลิ้น ได้รส ได้กลิ่น ได้เสียง เธอก็สักแต่ว่า เมื่อเธอไม่มี เธอย่อมไม่มีในโลกนี้ ไม่มีในโลกหน้า และไม่มีในโลกใดๆ ทั้งปวงนะ เพิ่นสอนอัคคิทะ อัคคิเวสนะ ในสถานที่หนึ่งๆ เอิ้นเวสนะ และบัดนี้เฮาจ่อเอาในเจ้าของ สำคัญคือจิตคือเฮานั่นแหละ ความคิด พยายามเอาความคิดมาอยู่กับลมมั่ง มาอยู่กับความรู้สึกมั่ง รู้สึกในอาการปีตินั่นแหละ บ่ไปไส คืออยู่เฉพาะในกายเวทนาจิตแห่งตนเอง สภาวะอิหยังกระทบกระทั่งก็ช่าง ภายนอกก็บอกให้ฟังว่าตาเห็นรูปรสกลิ่นเสียงนี่มีภายนอก ภายในมันยังผุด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 ขึ้นคือความคิดสัญญาเก่าๆ เพียงแค่ว่าจำเป็นต้องไปหาคำตอบมันดอก บ่ต้องไปหาผลสรุปมันดอก โลกหาหม่องสุดบ่ได้เด้อ ความอยากรู้อยากเห็นสุดบ่ได้ ต้องเบิดรู้เบิดเห็น เบิดอยาก เท่านี้จบเลย เท่านั้นแหละ เฮาเน้น บ่ต้องไปฤทธิ์ฤทธิ์เดชเดชอิหยังดอก สาวเขาส่ำนั้นเขาเจ้าก็ตายเบิดล่ะ ผู้มีฤทธิ์ฤทธิ์เดชเดชก็ดี แต่ว่าล่ะ พอ